Phasani diborono Agartala Municipal Corporation Mayor ni luajimung bai kaisa nangkukmani koklam panda songchajakha. Municipal Corporation ni Conference Hall no pandano khlaijakha. O pandao manjakha Agartala Municipal Corporation ni Mayor Deepak Majumdar, Deputy Mayor Monika Das Dutta no khobwi joto ward ni councillor rok. O koklam pandao no khobwi no nangkukmani kokrokno twi no sakha Mayor. Oboni bisingo no kaisa wngkha Amrit Mahotsav tei kaisa wngkha nok nogo no kaham naikolmung. Oboni bagwi no o haste hapang tei kendriyo hapang kwbangma no samung bwtang yapri naharkha. 17 September ni simi no o samung bwtang rok chengsajaknai, phainai 2nd October o mwthakjaknai. স্বচ্ছতাকে অমৃত মহোৎসব এবং প্রতি ঘরে সুশাসন, সেই নিয়ে ভারত সরকার এবং রাজ্য সরকার বিভিন্ন কর্মসূচি নিয়েছেন। আগামীকাল থেকে এটা চলবে 3রা অক্টোবর অবধি। তা আগামীকালকে সকাল 8টায় আগরতলা উমাকান্ত একাডেমি থেকে একটা র‍্যালি হবে। সেই র‍্যালি অত্যন্ত প্যালেস থেকে শেষ হবে শহর পরিক্রমা ক্রমে। মূলত শহরকে স্বচ্ছ রাখা, বাড়িঘর স্বচ্ছতা রাখা, এই ব্যাপারে সচেতন করার জন্য এই র‍্যালি করা হবে। সেটা আগরতলা পৌর নিগমের পক্ষ থেকে, নগরায়ণ দপ্তরের পক্ষ থেকে এটা নেওয়া হয়েছে। দ্বিতীয়ত, প্রতি ঘরে সুশাসন, সেই প্রোগ্রামটা হবে আগামীকাল দুপুর 12টা রবীন্দ্র ভবন হল নম্বর 1-এ। সেখানে আমাদের প্রধান অতিথি হিসাবে যেমন থাকবেন মাননীয় মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহা মহোদয়, আমাদের deputy chief minister Shri Jishnu দেববর্মা মহোদয়, তথ্যমন্ত্রী সুরেশ চৌধুরী সহ আমিও থাকবো এবং চিফ সেক্রেটারি থাকবেন, ডিজিপি থাকবেন, বিভিন্ন অফিসাররা থাকবেন।